చూడు కృష్ణ హాయ్ చెప్పడు ఇదే కంపడుతురా పక్క అది కంపడుతురా అగ్గి నీరు అయిపోయింది మొత్తం హాయ్ హాయ్ చెప్పడు హాయ్ చెప్పడు హాయ్ చెప్పడు హాయ్ చెప్పడు అందరూ హాయ్ చెప్పడు చూసుకోండి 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 yes yes కూకుంటా చందు కూకో గురు చూడవే అన్నదమ్ముల అనుబంధం ఇంచెల్రా కెమెరా తీసేది కాదు వీడియో వీడియో కొట్టినా చెప్తున్నా కిందకి మనకి ఒకసారి కూడతావు మళ్ళీ ఆగిపోతావు చీప్స్ చీప్స్ నన్ను వేస్తున్నాను వెదురు చూస్తున్నాం ముఖాలు చెప్పండి హాయ్ కరో హాయ్ కరో హాయ్ కరో వెళ్ళిపోయిన తర్వాత खाओ खाओ ए देखमो इपड़े देखरे कईबा कागती